మామా, ఆకలి వేసినప్పుడు పొట్టలో గుర్రు గుర్రు మని సౌండొస్తే అది పొట్ట ఖాళీగా ఉందని అరుస్తుందనుకుంటున్నావా? పచ్చాబద్దం మామా. సైలెంట్‌గా ఉన్న క్లాస్‌లోనో, లేక మీటింగ్‌లోనో ఈ సౌండొస్తే ఏదో బాంబు పేలినట్టు ఫీలవుతావు గదా! అది కేవలం ఆకలి వల్లే రాదు. నువ్వు ఫుల్‌గా తిన్నప్పుడు కూడా ఆ సౌండొస్తది. కానీ మనకి వినిపించదంతే. దీని వెనుకున్న లాజిక్ ఏంటంటే, మన పేగుల్లో పెరిస్టాల్సిస్ అనే ప్రాసెస్ జరుగుద్ది. మన పేగులు గ్యాస్‌ని మరియు లిక్విడ్‌ని పిండినట్టు పక్కకు నెడతాయి. అప్పుడు వచ్చే సౌండే ఇది. సింపుల్‌గా చెప్పాలంటే, బట్టలు లేని వాషింగ్ మెషీన్ తిరిగితే ఎలా సౌండొస్తదో, ఖాళీ పేగులు కదిలినప్పుడు అలానే ఉంటది. ఇది జబ్బు కాదు మామా, క్లీనింగ్ పవర్. ఎప్పుడూ ఆకలి అనే ఫ్రెండ్‌కి షేర్ చెయ్. జై హింద్.